އަޅުމެން ޕްރޮގްރާމް ފަށަމުން ހަމަ ފާހަގަކޮށްލަން ތިބޭފުޅުންނާ ހިސާބަށް އެޗްއައިއެޗްގެ ފަރާތުން ވަރަށް ޚާއްޞަ ދެ މެހެމާނަކު އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ވާހަކަ. ދެން އެޗްއައިއެޗް އަޅުމެންނަށް މި ފާހަގަކުރަނީ ހަމަ ޕީއެސްއެމްއާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ އަދި ޕީއެސްއެމްގެ މި ކޮންޓެންޓްތަކަށް ހަމަ ވަރަށް ފުރިހަމަ އެހީތެރިކަމެއް ފޯރުކޮށްދޭ ފަރާތެއްގެ ގޮތުގަ ހާއްސަކޮށް މި ނިމިދިޔަ ރަމަޟާން މަހަށް ބަލާލާއިރުވެސް އަދި އަޅުމެންގެ މި ހެނދުނު ހެނދުނާ ޕްރޮގްރާމަށް ބަލާލާއިރުވެސް އަޅުމެންގެ މި ބަދިގެ ސެގްމަންޓް ފުރިހަމަ ނުވާނެ އެޗްއައިއެޗްއަކާ ނުލާ. މިހާރު ހަމަ ކެއްކުމަށް މާ ބޮޑަށް ލޯބިވެސް އުފެދިއްޖެ މި ސެގްމަންޓާ އެކު. ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު އަޅުމެންނާއެކު އެބަ އިންނެވި ސްޓޫޑިއޯގަ. ދެ ހުޅުލެ އައިލެންޑް ހޮޓެލްގެ ފަރާތުން މިވަގުތު އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯގަ މި އިންނެވީ އިބްރާހިމް ނައީމް، އެގްޒެކެޓިވް ޝެފް. ދެން އަޅުގަނޑުގެ ކުރިމަތީ މި އިންނެވީ އެގްޒެކެޓިވް ސޫ ޝެފް އިސްމާއިލް ނަސީރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެން. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ. އާދެ، އަޅުމެންނަށް ހަމަ އާއްމުކޮށް ޓީވީން ދެން މި ބުނާނީ ދުރުން ފެންނަނީ. މިހެން ފެނުނީމަ ވަރަށް ބައިވަރު ސުވާލުތަކެއް އެބަހުރި. ފުރަތަމަވެސް ހަމަ މި ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ މި ދެ ބޭފުޅުންނާވެސް ހަމަ މި ވަރަށް ގާތު މަސައްކަތް ވަރަށް ގިނައިން ކިޔޭ މި ސެގްމަންޓް ދައްކާލާ ގަޑި އަޅެތާ ތިބެވޭ ނަމޭ ދޯ ކޮންމެސް ވަރަކަށް. އެހެންމަ މި ހިނގާ އެންމެ ފުރަތަމަ ކުރިއަށް ޖެހިލަމާ ދެ ބޭފުޅުންގެ ހަމަ މި ދާއިރާގެ ފެށުން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ފެށިގެން އައިގޮތް ކިޔާދެއްވަފާނަންތޯ؟ މި ދާއިރާއިން އަޅުގަނޑަށް ވަދެވުނީ މި އިޔާ 2000ގަ ލިބުނު އޮޕޮޗުނިޓީއެއް އަސްލުގަ. މި އޭރުގަ ހަމަ އެޗްއައިއެޗުން މި ރެކްރޫޓް ކުރަމުން ދިޔައިރުގަ އަޅުގަނޑުމެން ހަމަ އިންޓާނެއް ގޮތުގަ ޖޮއިން ކުރީ. ދެން އަޅުގަނޑު ޖޮއިން ކުރިއިރުގަ އިއްސެ އޭރުގަ އުޅޭ ހަމަ އެޗްއައިއެޗު. އެގޮތަށް ސްޓާޓް ކޮށްލެވުނީ. އިއްސެ ކިހިނެއްތޯ ވަނީ؟ އަޅުގަނޑަށް އިއްބެ ބުނިހެން އެ ޕްރޮގްރާމްގެ ދަށުން އެޗްއައިއެޗުން ފުރުސަތު ލިބުނީމަ ދެން އަޅުގަނޑަށް ހީވަނީ އަނެއްހެން އިއްބެ ބުނިއިރު، އަނެއް އުޅޭ ބުނިއިރުގަ ގާތްގަނޑަކަށް ހަމަ ދެ ބޭފުޅުންގެ 2 ނޫނީ 3 ވަރަކަށް މަންތްސްގެ ޑިފަރެންސް އެބަ. ދެން ހަމަ އެއް ލެވެލްއެއްގަ މަސައްކަތް ކުރެވުނީ. ދެން ދެ ބޭފުޅުން ވެސް ފާހަގަކޮށްފި މި އެޗްއައިއެޗުން ދެއްތޯ ކެރިއާގެ ފެށުން މި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އޭގެ ވެސް ކުރިއަށް ޖެހިލާ ހިތްވޭ އިނގޭތޯ. ކިހިނެއްތޯ އަސްލު ހަގީގަތުގަ މި ކެއްކުމުގެ ތެރެއަށް ޝައުގުވެރިކަން އުފެދިގެން އައީ އާއިލީ ގޮތުން ނޫނިއްޔާ ކިހިނެއްތޯ މި ކިޔެވުމުގެ ކެއްކުމަށް މި އަޅުގަނޑުމެން ގޭތެރޭގަ ދެން ކެއްކުމަކީ ވަރަށް ފޯރިގަދަކޮށް ދާ ކަމެއް. އަޅުގަނޑުގެ ބައްޕަ ކެއްކުމުގެ ތެރޭގަ އުޅެނީ. ދެން އަޅުގަނޑުގެ ކާފަ ވެސް ވަރަށް ބޮޑަށް އުޅެނީ މި ކެއްކުމުގެ ތެރޭގަ. އޭރުގަ ދެން އެ ތަންކޮޅެއް މި ސަރުކާރުގެ އެ ހިސާބުގަނޑުގަ ކާފަ އުޅުއްވި. ދެން އަޅުގަނޑަށް އޭގެ ތެރެއަށް ބޮޑަށް ވަދެވުނީ ބައްޕަ ގޭގަ އެހެން ތަކެތި ތައްޔާރު ކޮށްލާއިރުގަ ތަފާތު ޓެކްނިކްސް ބޭނުން ކޮށްލަނީ. ދެން އަޅުގަނޑު ވަރަށް އިންޓްރެސްޓް ހުންނަ ކަމަކަށް މި ވަނީ. އެގޮތަށް އަސްލު ބޮޑަށް އިންޓްރެސްޓް ޖެހުނީ. އަޅުގަނޑަށް މި ދެން އަނެއްހެން އޭރުގަ 2000ގެ ވާހަކަ މި ދައްކަނީ. ދެން އޭރުގަ އޮންނަ ގޮތުން ސްކޫލް ނިމޭއިރުގަ ވަކި ދާއިރާއެއް އެހެން އާއްމުކޮށެއް ޚިޔާރުކޮށެއް އުޅޭ. ދެން އޮފީސް ދާއިރާ. އެކަމް އޭރުވެސް އަޅުގަނޑު އެހާ ލައިކުވާ ކަމެއް ނޫން ގޮނޑީގަ އިށީނދެގެން މަސައްކަތް ކުރުން. މި ދެން އަޅުގަނޑުގެ ސްޓައިލް. ދެން އެގޮތަށް އަޅުގަނޑު އޮފީހަކަށް ދިޔަ. އެކަމް ބަރާބަރު ހަމަ ދެ ދުވަސް އަޅުގަނޑު ދިޔަ. އެއީ ވެނެސްޑޭއަކަށް. އަޅުގަނޑު ހަނދާން ގޮތުން ތާސްޑޭއަކަށް. ދެން ވީކެންޑް އަންނާނެ ދެއްތޯ. ދެން އަޅުގަނޑު ނުދަން. ދެން އަޅުގަނޑު ބުނެފިން ބޭބެ ކައިރި އަޅުގަނޑު ނުދާނަމޭ. ދެން ފްރައިޑޭގަ ރައްޓެއްސެއް މެދުވެރިކޮށް މި އޮޕޮޗުނިޓީ އަންނާނެ. ދެން އަޅުގަނޑު ހަނދާން ގޮތުން ހަމަ ވެރީ ނެކްސްޓް ޑޭގަ އަޅުގަނޑު ގޮސް އިންޓަވިއު ކޮށްފަ. ދެން އޭރު އެބޭފުޅުން އެތަން ހުޅުވަން ވެގެން މީހުން އަނެއް ނަގަމުން ދިޔަ. ދެން އެގޮތުން އަޅުގަނޑަށް އޭގެ ތެރެއަށް ވަދެވުނީ އަސްލު. އަނެއްހެން އެކަން ކުރަން ނޫނީ ކައްކަން އިންޓްރެސްޓް ހުރެގެން ދިޔައީކީ ނޫނޭ. އެކަން ދިއުމަށްފަހުގަ ދެން ވަރަށް އިންޓްރެސްޓް. ވަރަށް. ދެން މި އެޗްއައިއެޗް ގާތްގަނޑަކަށް ދެބޭފުޅުންގެ ވެސް ކެރިއާގެ ފެށުމުގެ ގޮތުގަ ހަމަ ތި ފާހަގަކުރީ މީގެ 25 އަހަރު ކުރީގެ ވާހަކަ މިހެން މި ދައްކަނީ. އޭރު އެޗްއައިއެޗާ މިހާރާ ހަމަ ވަރަށް ތަފާތު ދެއްތޯ. އޭރުގެ ރެސިޕީތައް ފަހަރަކު މިހާރު ނުހުރުން ވެސް އެކަށީގެންވޭ. ނޫނީ މެނޫއަށް ހަމަ ގައިމުވެސް ބަދަލުތައް އަންނާނެ ދެއްތޯ. ކޮންމެސް ވަރަކަށް މި އޭރު މަސައްކަތް ފެށިއިރު ކިހިނެއްތޯ އެ ތަޖުރިބާތައް ބޭފުޅުން ފާހަގަކުރައްވާނީ؟ މީގެ 25 އަހަރު ކުރިއަށް ޖެހިލާއިރު ރާއްޖޭގެ ނިސްބަތުން ވެސް މި ހޮޓެލް އިންޑަސްޓްރީއަކީ އެހާ ކުރިއަރާފައި ޒަމާނެއް ނޫން ދެއްތޯ އެހެން. އެއީ އަޅުގަނޑުމެން އިޔާ 2000ގެ ވާހަކަ މި ދައްކަނީ. ދެން އޭރުގަ މި ޝެފުންނަކީ ނޫނީ އޭރުގަ ދެން ކިޔާނީ ކައްކާން އަސްލުގަ. ދެން ކައްކާންނަކީ އެހާ މި ވެލިއު ކުރެވޭ ބައެއް ނޫން އޭރުގަ. ދެން ވަރަށް ދަށް ބައެއް ގޮތުގަ ފާހަގަކުރަނީ މި ކޮމިއުނިޓީ ބަލައިގަންނަނީ ވެސް އެކަހަލަ ގޮތަކަށް. ދެން ވަރަށް ޗެލެންޖިން އަސްލުގަ. ދެން އެކަމް އިއްސެ ބުނާ ގޮތަށް މީގެ ތެރޭގަ އުޅެން ފެށީމަ، މީ ވަރަށް އިންޓްރެސްޓިން މީ ތި ބަދަލު ކުރެވޭނެ ކަމުގެ މީ އަޅުގަނޑުމެން އުއްމީދެއް އޮތް އޭރުގަ. ދެން އެގޮތަށް އަޅުގަނޑުމެން އުއްމީދު ކޮށްގެން ހަމަ މީ ވަރަށް ބުރަކޮށް އޭރު މަސައްކަތް ކުރަން. މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ލިބުނީ ޝެފް ގިލްޑް އޮފް މޯލްޑިވްސް. އުފެދިގެން އައި ރާއްޖެއަށް މި ވުޖޫދުވެގެން އައި ޝެފުންގެ ޔޫނިއަންއެއް. އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ޝެފް ގިލްޑާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުންނާނެ މި ޝެފުން މި ރަނގަޅު ލެވެލްއަކަށް ގެންދަން އަސްލު. ޕްލަސް މި ކޮމިއުނިޓީ ބަލައިގަންނަ ގޮތް ބަދަލު ކުރަން. ދެން އަނެއް ޝެފް ގިލްޑް އޮފް މޯލްޑިވްސްއަކީ ވޯލްޑް ޝެފްގެ ވެސް މެމްބަރެއް. ވޯލްޑް ޝެފްގެ އެހީތެރިކަމާ އެއްކޮށް އަސްލުގަ އަޅުގަނޑުމެންނަށް މިހާރު ޝެފުންނާ ދޭތެރޭގަ މި ދެކޭ ގޮތް ބަދަލުކޮށްލެވުނީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ދެމީހުންގެ ވަރަށް ބޮޑު އިންވޯލްވްމަންޓެއް އިންނާނެ މީތި ބަދަލުކުރަން މި ކުރެވުނު އެ ޖާނީ ތެރޭގަ އަސްލު. އަޅުގަނޑު ދެން އިއްބެ އެ ދެއްކި ވާހަކަ އިތުރުވެސް ކޮށްލާނަން ކުޑަކޮށް. ދެން އެ އިއްބެ ބުނިހެން އެ ޖާނީ ތެރޭގަ އަޅުމެން މަސައްކަތް ވަރަށް ބޮޑު އިންވޯލްވްމަންޓެއް އިންނާނެ ބުނާ ސަބަބަކީ އެޗްއައިއެޗްގަ އަޅުމެން ދިޔައިރުގަ މި އަޅުމެން ދެބޭފުޅުން ދެން އިއްބެސް އޭރު ފުރަތަމަ އަޅުމެން ދިޔައިރު އުޅެނީ އެންމެ ދިވެއްސެއް. ދެން އަޅުގަނޑު ދާން ދެބޭ. ދެން އެއަށްފަހުގަ އިތުރަށް އިއްބެ އައިސް އެގޮތަށް މަޑުމަޑު އިތުރު. އެކަމަ އޭރުވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 85% ބަދިގޭގަ މަސައްކަތް ކުރާނީ ބޭރު. ދެން އަޅުމެން ދެމީހުން އެއް އޭޖެއް ވެފަ ދެން ދެމީހުންގެ މި ވަރަށް މެޗުވޭ އަސްލު. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ކޯލްޑް ކިޗަންގަ އޭރު. ދެން އިއްބެ މަސައްކަތް މި ކުރަނީ އަނެއް ބުޗާގަ އޭރު ސްޓާޓް ކުރީ. ދެތަން ޖެހިގެން ހުންނަ. ދެން ދެމީހުން ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރެވުނު އޭރު. ދެން އޭރުވެސް ވާހަކަ ދެކެވުނު މި ބަދަލު ގެންނަން ހިނގާށޭ ދިވެހިން އިތުރު ކުރަން ވާނޭ މިކަން. ދެން އަޅުމެންނަށް އެ ލެވަލްއަކަށް ދެވުނީމަތާ މަސައްކަތް ކުރެވޭނީ. ދެން ދިއުމަށްފަހު އަޅުމެން ދެބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން. އޭރު އަޅުމެން އެޗްއައިއެޗު މިއާގެ އަޅުން މި ވަކި ހިސާބު މަސައްކަތް އަޅުމެން ވަކިވި އެޗްއައިއެޗް. އެ ވަކިވި އޭރަށް ވަކިވި އިރުގަ އަޅުން ބުނާނީ މޯ ދެން 75%އަކީ ހަމަ ދިވެހިންނަށް އަލަށް އަޅުމެން ރެކްރޫޓް ކުރި ކުދިން. ތަޖުރިބާ ނެތް. ތި ހަމަ އަޅުމެން ގެނަސް އަލަށް ރެކްރޫޓް ކުރި ކުދިން. ދެން އަދި އިތުރަށް އަޅުން އެޑު ކޮށްލާނެ 2000ގަ އޭރު އިއްބެ ބުނިހެން އަނެއް މުޖުތަމަޢު ދެކޭ ގޮތް ވަރަށް ތަފާތު. އަޅުންގެ ތަޖުރިބާއެއް. އަޅުން ރަސް ވަޒީފާއަށް އައިތާ ފޯވަރަކަށް މަންތްސް ވާނެ. ޖަސްޓިސް ބިލްޑިން ކުރިމަތި އަޅުން މި ދެވާނެ އެއްކޮށް އުޅުނު ރައްޓެއްސެއް. އަޅުންޑާ އޭޖު ގޮތުން ތަފާތުވެސް ދެން އެއްކޮށް އުޅުނު ބޭފުޅެއް. އޭރު އެ ބޭފުޅާ މަސައްކަތް ކުރަނީ ރަށުގަ، ރަށު އޮފީހުގެ މަސައްކަތު މީހެއް ގޮތަށް. ދެން އަޅުން ކައިރި އަހާލާ ވަޒީފާ ކޮން ވަޒީފާއެއް ބުނެ ދެން އަޅުން އޭރު ދެކޭ ގޮތް ވަރަށް އުނދަގުލުމުން. އެއާޕޯޓުގެ މަސައްކަތް. އެއާޕޯޓު ކޮންތާކު؟ އަޅުން ބުނެ އެކަ އަތަސް ނުބުނެވޭތޯ މި އުޅެނީ. ބުނެ އައިލެންޑް ހޮޓަލުގެ، އައިލެންޑް އަނެއްކާ ސުވާލު އައިލެންޑް ހޮޓަލް ކޮން ވަޒީފާއެއް؟ ދެން އަޅުން ބުނަން ޖެހިއްޖެ ކޮންމެސް ބުނެފި. މި ކައްކާ ގޮތަށް ނައްޗި ހާދަ އެހެން ކާ ވަޒީފާ. ވަރަށް ދެރަވޭ ދޯ ހަމަ ލޮލުން ފެން ހިލެލި ދެން އަޅުން ހިތަށް އަސްލު ވަރަށް އަނެއް ކިހުނަ ދަށް ވަޒީފާއެއްގަ އަޅުން މި އުޅެވެނީ. އެކަމަ އޭރުވެސް އަޅުގަނޑަށް ދެން ވިސްނާލީމަ އިހުސާސް ކުރެވުނު އޭރު އެބޭފުޅާއަށް 2000 ވާހަކަ މި ދެއްކެނީ. އެބޭފުޅާއަށް އޭރު މަސައްކަތު މީހެއް ގޮތުން 1000 ރުފިޔާ އަޅުން އެވެނި ހާޑްލީ ހަމަ ޖެހޭނެ ސަރުކާރު ވަޒީފާ. އެކަމަ އޭރުވެސް އަޅުމެންނަށް ސަރވިސް ޗާޖާ އެއްކޮށް ގެޔަށް ގެންދަން 4000 ޕްލަސް ލިބޭނެ. ދޯ ލިބޭނެ ދޯ 4000 ޕްލަސް ލިބޭނެ. އޭރު އަޅުމެންނާ ދޭތެރޭ ދެކެމުން އައި މުޖުތަމަޢު ވަރަށް އެހެން ކާ ކަންތައްތައް އޭރު އާދެ. ދެން އެކަމަސް އަޅުމެން އޭރު ހަމަ ވަރަށް ގިނަ ބަޔަކު ދާއިރާ ދޫކޮށްވެސް ދިޔަ މިކަހަލަ ހަމަ ކަންތައްތައް ހުރުމާ އެއްކޮށް. އެކަމް މިހާރު ހަމަ ވަރަށް ތަފާތު. ޝެފެކޭ ބުނީމަ ވަރަށް ރެސްޕެކްޓް ކުރޭ، ވަރަށް ބަލައިގަނެ، ހާއްސަކޮށް އަޅުމެން ޔުނީފޯމްގަ އޮންނައިރު ވަރަށް ގިނަ ހަމަ ފެންނައިރު ގޮވާލަންވެސް ގޮވާލާނެ. ވަރަށް އުފާވެސްވޭ. ދެން ކުރީގަ ވެއްޖިއްޔާ މި ވިސްނުމުގަ އިންނަނީ ޝެފެއްވިއްޔާ ހުންނާނީ މި ވަރަށް ފަލަކޮށްނޭ ދޯ. ދެން މި ބޮޑު ބަނޑެއްލާފަ އެއީ އެ ފިގާ އިންނަ ގޮތް ކަމަށް ވަރަށް ގިނަ ބޭފުޅުންނަށް. އެކަމަކު މިހާރުގެ ޝެފުންނަކީ ހަމަ ޖިމް ހަދަމުން، ކަސްރަތު ކުރަމުން، ހަމަ ވަކި ޑައިޓެއް ގެންގުޅެ، ހަމަ ވަރަށް ސްމާޓްކޮށް ތިބެން މަސައްކަތް ކުރާނެ ހަމަ މިހާރުގެ ހަމަ ގިނަ ޝެފުންނަކީ. އެހެން ވަރަށް ބޮޑު ޗޭންޖެއް އަސްލުގަ އައިސް މިހާރު. ދެން ހަމަ އެންމެ އާދައިގެ ލެވަލުން ފެށިގެން މިހާތަނަށް މި 25 އަހަރުގެ ޖާނީގެ ތެރޭ މިހާރު އެގްޒެކެޓިވް ލެވަލްގަ އަޅުގަނޑު ހިތަށް އެރޭ ކޮންމެސް ވަރަކަށް މި ހަމަ މި މަސައްކަތުގެ ދާއިރާގަ މި ޒިންމާތަކާ މަސްއޫލިއްޔަތުތައް ހަމަ އުފުލެމުން ދެއްތޯ އިތުރުވަމުން ދާނެ މަގާމްތައް މަތިވާވަރަކަށް. ހަމަ އެގްޒެކެޓިވް ލެވަލްއަށް ދާއިރު ކޮބާތޯ ތިބޭފުޅުންގެ މައިގަނޑު ޒިންމާއަކީ މިހާރު އެޗްއައިއެޗްގަ މި ކުރައްވާ މަސައްކަތްތަކަށް؟ މިހާރު އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް މި އިންނަނީ ބޮޑަށް މި އިއްސެ އެގްޒެކެޓިވް ޝޫ ޝެފްގެ ގޮތުން އިއްސެ އެކްސިކިއުޓް ކުރާނީ އަޅުގަނޑުމެންގެ ހުރިހާ ޕްލޭންސްތައް. ދެން އެގްޒެކެޓިވް ޝެފްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި ބަލަހައްޓަނީ މި ބަދިގޭގެ މި ބޭނުންވާ ސަޕްލައި ބަރާބަރަށް ހުރޭތޯ، ޕްލޭންތައް މި ކުރިއަށް އޮތް 3 މަހުގެ ޕްލޭން، 6 މަންތްގެ ޕްލޭން، 1 އިޔާ ނޫނީ 2 އިޔާގަ އަޅުގަނޑުމެން އެޗީވް ކުރަން ބޭނުންވާ ޓާގެޓް ޖަހައިގެން އެއަށް ހަދާ ޕްލޭންތައް ހެދުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. ދެން އެންމެ ބޮޑު އެއް ފޯކަސްއެއް އިންނާނީ މި ޓޮޕް ކްލާސް މެނޫތަކެއް ޑިވެލޮޕް ކުރުން. މިހާރު އަޅުގަނޑުމެން މި ޑިވެލޮޕްކޮށް ނިންމާލާފިން އަޅުގަނޑުމެންގެ ހުރިހާ އައުޓްލެޓްތަކެއްގެ އާ މެނޫތައް މި ބައެއް ތަންތަން ޗޭންޖް ކޮށްފަ މިހާރު ސްޓާޓް ވެސް ކޮށްލާފިން. ގިނަ ތަންތަން މި ފެށޭ 2 ވީކްސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ހުރިހާ މެނޫ ބަދަލު ކޮށްލެވޭނެ. މި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އުޑުވިލާގެ ނިއު މެނޫއާ އެއްކޮށް ވަރަށް ބޮޑު ބަދަލެއް މި ތަނުގެ މުޅި މި އެކްސްޕީރިއެންސަށް ލިބިގެން ދާނެ. މައިގަނޑު ގޮތެއްގަ އެއީ އަޅުގަނޑުމެން ބޮޑަށް މިހާރު މި ފޯކަސް ކުރާ ކަމެއް. އެގްޒެކެޓިވް ސޫ ޝެފެއްގެ ހައިސިއްޔަތުން ކޮބާތޯ ތި އުފުއްލަވާ ޒިންމާތަކަކީ؟ މިހާރު އިއްބެ ހައިލައިޓް ކޮށްލި ދެއްތޯ. ދެން އަޅުގަނޑު ބޮޑަށް ހަމަ އޮޕަރޭޝަންގަ މި އުޅެނީ. މިހާރު އިއްބެއަށްވުރެ އެގްޒެކެޓިވް ޝެފެއްގެ ހައިސިއްޔަތުން އިއްބެ ދެން ބޮޑަށް އޮފީސް ތެރޭގެ މަސައްކަތްތައް ދެން ވަރަށް ބައިވަރު ޕްލޭންތަކެއް ހަދަން ޖެހޭ. ދެން އަޅުމެން އައިސް އަދި އެޗްއައިއެޗަށް ފަހުން ރީޖޮއިން ކުރި ފަހުން، މި އިއްބެ 4 މަންތްސް ކަންނޭނގެ. އަޅުގަނޑު 3 ވަރަކަށް މަންތްސް، 3 ނޫނީ 4 މަންތްސް އެހެން. ދެން ވަރަށް ބައިވަރު ބަދަލުތައް ގެންނަން ޖެހިފަ ހުރި، ވަރަށް ބައިވަރު މަސައްކަތްތައް އަލުން ބަލުން އަޅުމެން ކުރަން ޖެހިފަ ހުރި. އެހެންވީމަ އަޅުމެން އިއްބެ ބުނިހެން އައުޓްލެޓްތަކުގެ މެނޫތައް ބަދަލު ކުރުމާ މިކަހަލަ ކަންތައްތައް ވަރަށް ބައިވަރު މަސައްކަތް އެބަ. ދެން ބޮޑަށް އަޅުގަނޑު މި ގެންދަނީ ހަމަ މި ބުނާހެން އަނެއް އޮޕަރޭޝަންގެ މަސައްކަތްތައް ބޮޑަށް، ބަދިގެ ތެރޭގެ މަސައްކަތްތައް ބޮޑަށް އަޅުގަނޑު އިންވޯލްވް ވެ އުޅޭނީ. ދެން އެކޮށް މެނޫތަކަކީ ހަމަ ދެބޭފުޅުންގެ ހަމަ މަސައްކަތާ އެއްކޮށް ކުރިއަށް ގެންދަނީ. ދެން ދެބޭފުޅުން ވެސް ހަމަ ފާހަގަ ކުރައްވައިފި ކެރިއާގެ ފެށުން އައި ދެއްތޯ އޭރު އެ ދިމާވި ގޮންޖެހުންތަކާ މީހުންގެ ވިސްނުން ހުރި ގޮތާ މިހާރާ ބަލާއިރު ހަމަ އެއާ ތަފާތު. އެހެން ތޭރި މި ޖާނީގަ މި ކިހިނެއްތޯ މީހުންގެ ފީޑްބެކް މިހާރަށް ބަލާއިރު މި ތައްޔާރު ކުރާ ރެސިޕީތަކުން ފެށިގެން ގޮސް ހަމަ މަސައްކަތަށް ބަލާއިރު އެންމެ އުފާވި ހަނދާނުން ނުފިލާނެ. ދެން ކޮމެންޓެއް ހަމަ ގައިމުވެސް މިހާރު ދެންމެ މި ޝެފް އިސްމާއިލް ފާހަގަ ކުރައްވައިފަ ހަމަ ރައްޓެއްސަކާ ދިމާވެ މީގެ 20 އަހަރު ކުރިން، 25 އަހަރު ކުރިން ދިމާވެގެން ހަމަ ދެރަވިއޭ އެ ދުވަހު އެހެން ބުނީމަ. އެހެންނަމަވެސް މިހާރު އުފާވާ އެކަހަލަ ކޮމެންޓެއް އޮންނާނެ ހަމަ. މިހާރު އަޅުގަނޑުމެން އެންމެ އުފާވަނީ، ހާއްސަކޮށް އަޅުގަނޑު އެންމެ އުފާވަނީ މި ދެން މި ދަންނަ ފަރާތްތައް މި އެހެން މީހުންނަށް އެޗްއައިއެޗް ރެކޮމެންޑް ކުރާއިރުގަ ބުނާނެ، އެޗްއައިއެޗަށް ގޮއްސިއްޔާ ދެން މިހާރު ތިމަންނަ ގެރެންޓީ ދެވިދާނެ ދޯ. އެ ޓްރަސްޓް ބިލްޑް ވެފަ އިނީމަ އެ ދެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ ކަމެއް. ދެން އެ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް މި ބަލައިގަންނަކަން. މި އޭތި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މިދިޔަ ރޯދަމަހު. ރޯދަމަހު އަޅުގަނޑުމެން ތައްޔާރު ކުރިން، އަޅުގަނޑުމެން ކޭޓަ ކުރިން މޯ ދެން 4000 މީހުންނަށް. ކުރިއިރުގަ އަޅުގަނޑުމެންނަށް ބިލްޑަޕް ފީޑްބެކެއް ނެގެޓިވް ދޫކޮށްލާފަ، ބިލްޑަޕް ފީޑްބެކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އިނީ 6 ވަރަކަށް ފީޑްބެކް އިނީ ލިބިފަ. ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑު ބަލަނީ ވަރަށް ބޮޑަށް މުޖުތަމަޢު ބަލައިގަތީ ކަމަށް. ޝެފް އިސް. އިއްބެ ބުނާހެން ދެން ރައްޓެހިން ފަރާތުން އެއްކަ ރެކޮމެންޑޭޝަން އަންނަ އިރު ވަރަށް އުފާކަން. މިހާރު އިއްބެ އިސްވެ އުޅޭނެ އެތާގަ. އެހެން މައްސަލައެއް ނޯންނާނެ. އެ ދެން ވަރަށް އުފާވާ. އޭގެ އިތުރަށް ދެން އަބަދުވެސް އަޅުމެން މިދެނީ ހިދުމަތެއް ދެއްތޯ. އެ ދެން ހިދުމަތް ދޭއިރުގަ އެ ކަސްޓަމަރުންގެ ފަރާތުން އެ ލިބޭ ފީޑްބެކް. ރޭގަ އަޅުގަނޑަށް ލިބުނު ވަރަށް ހަމަ ހިތްހަމަޖެހޭ ފީޑްބެކް. ވަރަށް ތަފާތޭ، ވަރަށް މީރޭ، ފްރާންސްގެ ދެމަފިރިން. ދެން އަޅުގަނޑު ވަރަށް އުފާ އެކަހަލަ ފީޑްބެކް އައީމަ. ހަމަ ޕާސަނަލީ އަޅުގަނޑާ ބައްދަލުކޮށްފަ އެބޭފުޅުން ވާހަކަ ދެއްކި. މި ވަރަށް ހަމަ އުފާވާ. އެއީތާ އަޅުމެން މި ކުރާ މަސައްކަތަކީ ދެއްތޯ. ދެން މި ހަމަ ގައިމުވެސް މި އަޅުމެން މި ދެބޭފުޅުންގެ ވާހަކަ ފުރަތަމަ ފެށިގެން އައިރުވެސް މި އެންމެ ކުރިއަށް ޖެހިލާއިރު ހަމަ މި އެހާ ބޮޑަށް މީހުންގެ ތެރޭގަ މަގުބޫލެއްވެސް ނޫން. ހަމަ އާންމުކޮށް ހަމަ ކޮންމެ މީހަކުވެސް ބޭނުންވާނީ، އެމީހެއްގެ ކުއްޖަކު ނޫނިއްޔާ އެމީހެއްގެ އާއިލާ މީހަކު ހަމަ ކޮންމެސް ރަނގަޅު ވަޒީފާއެއްގަ ރަނގަޅު މާނަ މި ކުރަނީ ހަމަ ޑެސްކް ޖޮބެއްގަ ނޫނިއްޔާ ހަމަ އެކަހަލަ ކޮންމެސް ކެރިއަރ ބިލްޑް ކުރެވޭނެ އެކަހަލަ ގޮތަކަށޭ. އެހެންނަމަވެސް މިހާރަށް ބަލާލައިފި ކަމަށް ވާނަމަ މި ދާއިރާ ދުވަހެއް ދުވަހަކަށް ހަމަ ވަރަށް ޒުވާން މި ހަމަ ޝެފުންގެ ގޮތުގަ ހަމަ ތަމްރީން ވުމަށްޓަކައި ވަރަށް ބައިވަރު ދަރިވަރުން އެބަދޭ. ދެން މިހާރު އެ ކިހިނެއްތޯ ވަނީ ކުދިންގެ ފަރާތުން އަދި ބެލެނިވެރިންގެ ފަރާތުން މި ދާއިރާއަށް ކިހާ ވަރަކަށް ފޯކަސް ކުރައްވާތޯ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ރެސްޕޮންޑެއް އެބައިން ލިބިފަ. މިހާރު އަޅުގަނޑުމެންގެ މި އެކުލަވާލާފައި މޭންޕަވަރ މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެން ގޮސް ފުރަތަމަ ކަމަކަށް ކުރި ކަމަކީ ސިކްސް ސްލޮޓް އަޅުގަނޑުމެން އެލޮކޭޓް ކުރީ ދިވެހި ޓެލެންޓް ބިލްޑް ކުރަން އަސްލުގަ. އެ ހަމަ މި ކޮލެޖް ނޫނީ ޔުނިވަރސިޓީ ނިންމާލާ ކުދިން ޖޮއިން ކޮށްގެން އެ ކުދިން އަޅުގަނޑުމެން ވަކި ޓާގެޓެއް ޖަހައި މިސާލަކަށް 4 އިޔާސް ތެރޭގަ އެ ކުދިން ގެންގޮސް އަޅުގަނޑުމެން ބައިންދާނީ ކިހާ ލެވަލްއެއްގަތޯ. އެގޮތަށް އަޅުގަނޑުމެން ހާއްސަ ކުރި މި ސިކްސް ޖާގައިގެ ތެރެއިން ވަރަށް އަވަހަށް ހަތަރު ޖާގަ ފުލް ވެއްޖެ އަސްލުގަ. އަދިވެސް ދެ ސްލޮޓް އެބައިން ހުސްކޮށް. އެހެންވީމަ މި ވަރަށް ރަނގަޅު ރެސްޕޮންޑެއް ލިބޭ. ދެން އެ ބެލެނިވެރިންގެ ފަރާތުން މި ވަރަށް ބޮޑު މި އެއްބާރުލުމެއް ލިބޭ. އެ އަޅުގަނޑުމެން އެބަ ކިޔާދެން އެ ކުދިން އެ ހަޔަރިން ޕްރޮސެސްގަ މިއީ އަޅުގަނޑުމެންގެ ޓްރޭނިންތައް ދާނެ ގޮތަކީ. ދެން މިއީ އަޅުގަނޑުމެން އެ ކުދިން ޑިވެލޮޕް ކޮށްގެން ގެންގޮސް ބައިންދަން ބޭނުންވާ ހިސާބަކީ. އޭރު އެ ކުދިންގެ ގޯލްސް ވެސް އަޅުގަނޑުމެން މި ކިޔާދެނީ. އެޔަށޭ ވޯކް ކުރާނެ އެ ކުދިން. ދެން ދެބޭފުޅުން ވެސް ފާހަގަ ކުރައްވާފަ ހަމަ ކެރިއަރ އެޗްއައިއެޗުން ފެށިގެން މިއަދު ވަކި ހިސާބަކުން ކުޑަ ބްރޭކެއް އައިސް އަނެއްކާވެސް ހަމަ ގުޅިގެން މިއައީ. އެހެނަސް މިހާރު މި މާބޮޑު ތައާރަފަކަށް ބޭނުމެއް ނުވޭ. ޝެފް އިއްބެ، ޝެފް އިއްސޭ ބުނެފިއްޔާ ހަމަ އެޗްއައިއެޗް އެބަ ރިޕްރެޒެންޓް ވެސް ވޭ ދެއްތޯ. ހަމަ އަނެއް ތެރޭ ހަމަ ކޮންމެސް ވަރަކަށް ވިދާޅުވެފާނަންތަ ތިބޭފުޅުންގެ ކެރިއާ ބިލްޑްއަޕް ކުރުމުގަ އެޗްއައިއެޗް އެ އަދާކުރި ދައުރާ، އެތަނުގަ މަސައްކަތް ކުރަން އެ ލިބޭ ފުރުސަތަކީ ކިހާވަރެއްގެ ޕްރިވިލެޖެއްގެ ގޮތުގަތޯ ތިބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ؟ އެޗްއައިއެޗް އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނީ އެހާ ގިނަ ދުވަސް އެޗްއައިއެޗްގަ ވޯކް ކުރެވުނީ ވެސް އެހެންވެގެން. އަޅުގަނޑުމެން އެޗްއައިއެޗްގަ ކެރިއާ ސްޓާޓް ކޮށްލާފަ އަޅުގަނޑު ހަނދާންވަނީ 2 އިޔާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ މި އެކްސްޕޯޝަ ޓްރޭނިންގްސްތައް. ދެން އެގޮތުން އަޅުގަނޑު ހުންނާނެ އެޗްއައިއެޗްގެ ފަރާތުން އަޅުގަނޑު ހުންނާނެ ބެންގަލޫގަ މި ޓްރޭނިންގްތައް ފުރިހަމަ ކޮށްފަ، ސްރީލަންކާގަ، ދެން ސިންގަޕޯ، މެލޭޝިއާގަ، މި ގޮތަށް ގޮސް ހަމަ ވަރަށް ގިނަ ގައުމުތަކަށް ދަތުރުކޮށް، އެ ހަމައެކަނި އަޅުގަނޑަށް މިވަނީ. ދެން އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް ހުންނާނެ މި ޖަރމަން، ފްރާންސް ތަންތަނަށް ފޮނުވައިގެން އަދި އެ ތަންތަނުގެ ޓްރޭނަރުން ގެނެސްގެން މިކޮޅުގެ ޓްރޭނިން. ދެން އެޗްއައިއެޗް އަސްލުގަ މީހުން ބިލްޑް ކުރާ ތަނެއް ގޮތުގަ މި އަޅުގަނޑަށް ސިފަވަނީ. އެހެންވެ އަސްލު އެހާ ގިނަ ދުވަހު އެކޮޅުގަ ވޯކް ކުރެވުނީ ވެސް. ޝެފް އިއްސެ. އެޗްއައިއެޗް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އިއްބެ ބުނި އެހާ ގިނަ ދުވަސް އުޅުނީ ހޯމް އަވޭ ފްރޮމް ހޯމް ނޭ. އެގޮތަށް އެ ފީލް. ދެން އެގޮތުން ހަމަ ދެވަނަ ފަހަރަށް ފުރުސަތު ލިބުނީމަ އެހާ ފަސޭހައިން އާބަސް ބުނެފަ އަމިއްލަ ވިޔަފާރި ކުރަން އަޅުގަނޑު އޭރު ހުރީ. މި ފަހުން އަޅުގަނޑަށް މި އޮފާ ލިބުނީ. ހަމަ އެ ވިޔަފާރި ޝަޓްޑައުން ކޮށްފަ އަޅުގަނޑު އަލުން ޖޮއިން ކުރާނީ ދެއްތޯ ވަރަށް ބޭނުންވާތީ. އަޅުގަނޑު ހަމަ އެހެން އެޗްއައިއެޗްގެ ފުރުސަތު ލިބުނީ އަނެއްކާވެސް. ދެން ކެރިއާ ބިލްޑް ވަރަށް ރަނގަޅު ތަނެއް ހަގީގަތެއްގަ. ވަރަށް ފުރުސަތުތައް ފަހިކޮށްދޭ. އަޅުގަނޑުމެން ހަމަ ހުރިހާ މެނޭޖްމަންޓެއްގަސް އަޅުގަނޑު ހަނދާންވާތީ އެކެއް ދޭއް ތިން މެނޭޖްމަންޓް، ހަތަރުވަނަ މެނޭޖްމަންޓް އަޅުގަނޑު މި ތަޖުރިބާ ކުރަނީ މިހާރު އެޗްއައިއެޗް އެކު. އެ ހަމަ ކެރިއާ ބިލްޑް ކުރުމުގަ ވަރަށް އެހީތެރިވެދޭ. އޮޕޮޗުނިޓީސްތައް ކްރިއޭޓް ކޮށްދޭ. ދެން ލިބޭ، އޭގެ ބޭރުން އަޅުމެންނަށް ލިބޭ އޮޕޮޗުނިޓީސްތަކުގަ ވެސް އެ ބޭފުޅުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭ. މިސާލަކަށް ޝެފް ގިލްޑް އެ ހުޅުވާލާ ފުރުސަތުތަކަށް އަޅުމެން ރިލީޒް ކުރުމާ، އެ ބޭނުންވާ ތަކެތި ހޯދަދިނުމާ، އެ ހުރިހާ ކަންކަމެއް ވެސް ނޫނީ އަޅުމެން މުބާރާތަކަށް ވެސް އަޅުމެންނަށް ލިބޭ ކުރިއެރުން. އަޅުމެން ދެ ބޭފުޅުންނަކީ ހަމަ ރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ ފެންވަރުގަ ވެސް މުބާރާތްތަކުގަ ބައެއް ރަނގަޅު ކާމިޔާބުތައް ހޯދާފަ. އެ ހުރިހާ ކަމެއްގެ ފަހަތުގަ ވެސް ހަމަ އެޗްއައިއެޗް. ދެން އެޗްއައިއެޗް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަދި އަޅުގަނޑު އެއްޗެއް އެޑް ކޮށްލާނަން. މި ވަރަށް ބޮޑަށް މި އެކްސްޕޯޝާ ދޭނެ. މިހާރު މުބާރާތްތަކަށް އަޅުގަނޑުމެން ޓީމް ފޮނުވަން ބޭނުން ވަންޏާ ހަމަ އެޗްއައިއެޗުން ސްޕޮންސަރ ކުރާނެ. ހަމަ ހުރިހާ ކަމެއް ކޮށްފަ ފޮނުވާދޭނެ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ކަލިނަރީ ޓީމަކީ އޭރުގަ މޯ ދެން ނައިން ޓައިމްސް ޓައިޓަލް ޗެމްޕިއަން އަސްލުގަ. ދެން އިންޑިވިޖުއަލީ އަޅުގަނޑުމެން ހުންނާނެ ރާއްޖޭން ބޭރަށް ހަމަ އެޗްއައިއެޗް ސްޕޮންސާގަ ގޮއްސަ މި ރާއްޖޭން ހަމަ މި ގޯލްޑް މެޑަލް ގެނެސް ހުންނާނެ. އެގޮތުން 2014ގަ އަޅުގަނޑު ދިޔައިން މި ޗައިނާގަ އޮތް މި ވަރަށް ވަރުގަދަ މުބާރާތަކަށް. 35 ގައުމު ވާދަކުރި މުބާރާތެއް. އެ މުބާރާތުގެ މުޅި މުބާރާތުގެ އެއްވަނަ އަޅުގަނޑުމެން ގެނައި އޭރުގަސް. އޭރު އަޅުގަނޑުމެންގެ އާ ޓީމެއް ކްރިއޭޓް ކުރި އެޗްއައިއެޗްގެ ދެ ޝެފުންނާ މި އޭރުގަ މި ޗައިނާ އެމްބަސީގަ ވޯކް ކުރި ޝެފެއް ލައިގެން ތިން މީހުންގެ ޓީމެއް އަޅުގަނޑުމެން ހަދާލީ. ބައިނަލްއަގްވާމީ ހަމަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހޯދާފަ ދެ ފަރާތް ހަމަ ދެ ފަރާތަކީ. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަންޖެހޭ މިހާރު އާއްމުންނަށް ވެސް ހަމަ ޝެފް އިއްސެ ޝެފް އިއްބެ ބުނާއިރު އެނގޭނެ. އެކަމު ނޭނގޭނެ ކަމެއް އޮންނާނެ ކަންނޭނގެ އާއްމުންނަށް ވެސް. ދެބޭފުޅުންގެ ފޭވަރިޓް ޑިޝްއަކީ ކޮބައިތޯ؟ މި ވަރަށް އުނދަގޫ ސުވާލެއް ކަންނޭނގެ. ހަމަ ކޮންމެސް ވަރަކަށް މޫނުމައްޗަށް ކުލަވެސް އަރައިފި މި ޖަވާބު ދޭން ޖެހުނީމަ ވެސް އެކަ ވިސްނާލަން ޖެހޭ ކަމެއް. އެކަމު ހިންގަވާ ބުނަމާ. އަޅުގަނޑުގެ ފޭވަރިޓް ޑިޝްއަކީ މި އެ އަޅުގަނޑު ޗައިނާގަ ތައްޔާރު ކުރި ޑިޝް. އަޅުގަނޑު ގޯލްޑް މެޑަލް މުޅި މުބާރާތު މި ބުނާ 35 ގައުމު ބަލިކުރި ޑިޝް އެއީ އަސްލުގަ. އަޅުގަނޑު އެ ޑިޝްގަ ތައްޔާރު ކުރީ މި ބަނބުކެޔޮ ހުނި ލައިގެން މޮޑެފަ، އޭގެ ސޯސްއެއް ގޮތުގަ އަޅުގަނޑު ދިނީ ރިހާކުރު ދިޔަ. ދެން އޭގެ މައްޗަށް އަޅުގަނޑު ދިނީ ކަނޑުކުކުޅު ކޮޅެއް ހިކިކޮށް ހަދާފަ، ބައިންދާފަ. ދެން ތެޔޮލި ފަތްކޮޅަކާ އެއްޗެހި މައްޗަށް ބުރުވާ. ދެން އެ ކާލާ ގަޑީގަ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް ލިބިގެން އެކި ފްލޭވަރސްތައް. ދެން އެ މުބާރާތުގެ އިންނަ ގޮތުން ވެއްޖިއްޔާ 11 ޖަޖުންގެ ޕެނަލްއެއް އިންނާނެ. އަޅުގަނޑުމެންނަށް މި ލައިވްކޮށް ފެންނާނެ މި ސްކްރީނުން މި ޖަޖުން މާކްސް ދެމުން ދާ ގޮތް. ފުރަތަމަ ހަތަރު ޖަޖުންގެ މާކްސް 97 ޕޮއިންޓް މައްޗަށް އެރީމަ ދެން އަޅުގަނޑު ވެސް ބަލަން އިތުރު ޖަޖުންނެއް. ހަމަ އެ ހިސާބުން އަޅުގަނޑު ނައްޓާލާ. ނަމެއް ދެއްވިންތޯ؟ އެ ހަމަ އަޅުގަނޑުމެން ކީ ކަނޑު ކުކުޅު އެ ޑިޝްއަކީ މި ކިޔާފަ އޭގެ މި ކޮމްބިނޭޝަން އަޅުގަނޑު ބަދަލުކޮށްލީ އެގޮތަށް. އެހެންވީމަ ވަރަށް ފާހަގަކޮށްލެވޭ. ޝެފް އިއްސެ އަދިވެސް ވިސްނުމުގަ. ޝެފެއްގެ ހައިސިއްޔަތުން ތި އަޅުގަނޑު ވަރަށް ގިނަ އަންނަ މި އަންނައިރު މުބާރާތްތަކުގަ ވަރަށް މި ޕްރޮގްރާމްތަކުގަ މިހެން އަންނައިރު ވަރަށް ގިނަ ހަމަ ކުރެވޭ ސުވާލެއް ތީ. ދެން އަޅުގަނޑު ޝެފެއްގެ ހައިސިއްޔަތުން ހަމަ ކޮންމެ ޑިޝްއަކީ އަޅުގަނޑު ވަރަށް ގަޔާވެގެން ތައްޔާރު ކުރާ ޑިޝްއެއް. އަދި ކާއިރުގަ ވެސް އަޅުގަނޑު ބަލާއިމަސް ކުޑަކޮށް އެނގޭނެ ދެބޭފުޅުން ވަރަށް ގަޔާވެގެން އަޅުގަނޑު ކުރާ ކަމެއް ކެއުން ވެސް. އެއާ އިއްބެ އަބަދުވެސް ފާހަގަ ކުރާނެ ވާހަކަ. އެހެންވީމަ ކޮންމެ ކާއެއްޗެއް އަޅުގަނޑަކަށް އަދި ދިމައެއް ނުވޭ ހިތްހަމަ ނުޖެހޭ މީ ކަމުނުދާ އެއްޗެކޭ. ވަރަށް ގިނަ ގައުމުތަކުގެ ފުޑް އަޅުގަނޑު ކެވިފަ ހުންނާނެ. މީ ކަމަކު ނުދޭ، ނޫނީ އެ ކަމަކު ނުދޭ. އަޅުގަނޑު ހަމަ ވަރަށް މީރު ކޮންމެ ކާއެއްޗެއް ވެސް. ދެން އަޅުގަނޑު ޝެފަކަށް ވީމަ ކަމަށް ވެދާނެ. ދެން އަޅުގަނޑަކަށް އެހެން ވަކިން ވަރަށް އުނދަގޫ އެހެން މީނި ޑިޝްއެކޭ އެހެން ބުނެލަން ތަންކޮޅެއް އުނދަގޫ. ދެން އެކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ނާސި ގޯރެން ތިބޭފުޅުން ދަންނާނެ. ދެއްތޯ ވަރަށް ކޮމަން އެއްޗެއް. އަޅުމެން މި ތައްޔާރު ކުރާ ނާސި ގޯރެން މެލޭޝިއަން މި އިންޑޮނޭޝިއަން ސްޓައިލް އަޅުގަނޑު ހަދާ ވަނީ ނާސި ގޯރެން އިސްތަމާލު. އެ އަޅުގަނޑު ވަރަށް ކަމުދާ އެއްޗާ މި އެޗްއައިއެޗްގަ މި ތައްޔާރު ކުރާ. ދެން އެއާއެއްކޮށް ކޮމްބިނޭޝަން ތަފާތު ކޮމްބިނޭޝަން އަޅުގަނޑު މީރުވަން ނާސި ގޯރެން މަޝްރޫމް ސޯސް އެއްކޮށް. ދެން އެ ދަންނަ ބަޔަކު ހަމަ ހޭން ވެސް ހޭފާނެ. އެ ކޮމްބިނޭޝަން އެ ވަރަށް ތަފާތު ކޮމްބިނޭޝަނެއް ނުގުޅޭ އެއްޗެއް އަސްލު. އެކަމް އަޅުގަނޑު ވަރަށް މީރޭ އެ ކޮމްބިނޭޝަން އިނގޭތޯ. އެ މި މަޝްރޫމް ސޯސް މި އަންނަނީ އަނެއް ބްރައުން ބޭސް އެއްގަ ޑެމިގްލޭޒްގަ. އެ ޑެމިގްލޭޒްއާ އެ އޭޝިއަން ޑިޝްއަކާ އެ ވަރަށް ބޮޑަށް ވެސްޓަން އެއްޗެއް މަޝްރޫމް ސޯސްއަކީ. އެއާ ދެ ކޮމްބިނޭޝަން އެ އަޅުގަނޑު ވަރަށް ކަމުދާ ކޮމްބިނޭޝަން. ދެބޭފުޅުންގެ ވާހަކައިން ވެސް ހަމަ ގައިމުވެސް މި އޭރުގެ ފެށުން ދެއްތޯ މިހާރު ހާލަތު ބަދަލުވެފަ އޮތް ގޮތް ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުން ހަމަ ފާހަގަކޮށްލައްވައިފި. ދެން 25 އަހަރުގެ ކެރިއާގެ ވާހަކަ މިހެން ދައްކާލުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ހަމަ ވަރަށް އުފާވެއްޖެ އަޅުމެންގެ މި ޓީމު ވަގުތުކޮޅެއް ދެއްވާ ހެނދުނު ހެނދުނާގެ ސެޓުން މިހެން ބައްދަލުވީމަ ދެއްތޯ. އަޅުމެން ފަށަމަސް ފާހަގަކުރިހެން އާންމުކޮށް ދެން ކްލިޕަކުން ނޫނީ ރެކޯޑެޑް ސެގްމެންޓަކުން މި ފެންނަނީ. އެހެންނަމަވެސް ހަމަލޮލުން މިހެން ބައްދަލުވެ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބުނީމަ ހަމަ ވަރަށް އުފާވެއްޖެ. އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހާއްސަކޮށް މި ހެނދުނު ހެނދުނާގެ ޕްރޮގްރާމަށް އެޗްއައިއެޗްގެ ފަރާތުން ތި ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަމަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ދެން މި ފުރުސަތުގަ މި ސެޓުގަ އެއްޗެއް ތައްޔާރުކޮށްލުމުގެ ފުރުސަތު ނުލިބުނެއް ކަމަކު އަޅުމެންގެ މި ޕްރޮގްރާމްގެ އެބަ އެހެންނޫންތޯ ބަދިގެ ސެގްމެންޓް ކުރިއަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މި ސްޕެޝަލް ޕްރޮގްރާމަށް މި އަޅުގަނޑުމެން ސްޕެޝަލް ނިއުސްއެއް ދެވިދާނެ އަސްލު. އަޅުގަނޑު މި އީދާ ދިމާކޮށް އެބަ އެޗްއައިއެޗުން އެބަ ރާވަން މި އީދު މަލާފެއް ކިޔާ މި ޕްރޮގްރާމެއް އަސްލުގަ. ދޯ އެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި ހަވަނަ ދުވަހު މި ބާއްވަނީ މި ސްޕެޝަލް ގާލާ ޑިނާއެއް އަސްލުގަ. އޭގެ ހިމެނޭނެ މި އަޅުގަނޑު މި ދެއްކި ދިވެހި މި ވަންތަ ރަހަތައް ހިމެނިގެން ދާނެ ފުޑް މާކެޓެއް އިންނާނެ. ވަރަށް ތަފާތު ކޮންސެޕްޓެއް. އީދެއްގަ އަޅުމެން ގެއިން ގޭތެރެ ލިބިގެން ދާނެ ހުރިހާ ރަހައެއް އަޅުން ބުނާނެ އޭގަ ހިމެނިގެން ދާނެ. އަދި ޕްލަސް އޭޝިއަން އިތުރު ފްލޭވާސްތައް އޭގެ ތެރޭ ހިމެނިގެން ދާނެ. ހަމަ އަޅުގަނޑުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ދާނެ ޔަގީނުންވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް އުފާވެރި ޚަބަރަކާއެކު. ހަވަނަ ދުވަސް އެއީ އަނެއް ގާލާ ޑިނާ. ދެން އަދި ފެމިލީއަށް އިންނާނެ ހަތްވަނަ ދުވަސް ހަމަ ފުލް ޑޭ އިވެންޓެއް ގޮތުގަ. އެހެންވީމަ އޭގެ ތެރޭގަ މި ކުޅިވަރު، ޕޫލް ކުޅިވަރުތަކާ އެގޮތަށް ގޮސް ވަރަށް ބައިވަރު ޝެފުންގެ މި މާސްޓަ ކްލާސްތަކާ އެއްޗެހި ހިމެނިގެން ދާނެ. އެހެންވީމަ މި ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އަޅުމެން ތި މައުލޫމާތު ހޯދާލަން ހަމަ އަދި އެއްފަހަރު އަޅުގަނޑު ހީވަނީ ޓީމުން ގުޅާލާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ފުރުސަތު ދެއްވީތީ.